오늘 팬가입 7명 진짜 대박 아니야? 아, 소냐님 또 센스있게 7명 전자녀를 또 팬가입 해주시고 진짜 개멋져. 나는 일한다고 바빠서 이제 빠통보험 스님이 별풍선 1개를 선물했습니다. 나 배고파 그만 먹어. 나 지금 고기 2마리 회 떴거든. 고기 2마리 회 떴는데 지금 다 먹었는데. 봄이 검은색 하트 헌터님이 별풍선 1개를 선물했습니다. 삽질 몇 번 했다고 하고 허리하냐. 나 허리 아니 어제뿐만이 아니야. BJ님 안녕하세요. 네 테카님 어서오세요. 아니 삽질 몇 번 어제만 한 게 아니고 나 계속 며칠간 계속 했거든. 일요일 그래 일요일도 했고 어제도 했고 나 일요일날 비 맞으면서까지 해가지고서는 나 지금 감기 기운 있는데 아침에 나 새벽 5시에 일어나서 나왔어. 새벽 5시에 일어나가지고 나와가지고 내가 지금 얼마나 지금 컨디션이 안 좋은 줄 알아? 나는 원래 나이 들면은 새벽잠이 없대요. 여러분 알죠? 원래 나이 들면 새벽잠이 없는데 나는 아시다시피 미인은 잠꾸러기라고 그래가지고 미인은 잠꾸러기라고 그러잖아요. 그래가지고 봄이 검은색 하트 헌터님이 별풍선 1개를 선물했습니다. 오구 잘했죠. 어구 잘했어요. 평소 때는 잘만 늦게 켜더니 잘만 늦게 켜더니 빠통보험 스님이 별풍선 1개를 선물했습니다. 컨디션이 안 좋은 게 아니고 졸린 거겠지. 아 너네가 오니까 나를 좀 갈구네. 너네가 오니까 나를 이제 갈구기 시작했어. 이제 내 오늘 오전 내내 진짜 오늘 청순 모드여가지고 얼마나 진짜 청순한 게 방송. 빠통보험 스님이 별풍선 1개를 선물했습니다. 미애는 잠꾸러기는 너하고 상관없잖아. 딱 내 얘기지. 그거 내 얘기야. 내 얘기. 내 얘기지. 미인은 장꾸러기니까 내 얘기지. 근데 그게 그 얘기 하려고 그런 게 아니고 까먹었잖아. 그 얘기 하려고 그런 게 아니고 까먹었어. 아 소냥님 비록으로 보시면서 그 채팅 치고 싶은 거 어떻게 참았어요? 아 네? 소냥님 빠통보험 스님이 별풍선 1개를 선물했습니다. 변기통 앞에서 청순이라고 하고 싶냐 띠부레야. 나 오늘 화장 안 했어. 나 오늘 청순해 보이려고 화장 안 했어. 그러니까 오늘은 청순한 모드고요. 내일은 섹시 모드로 가려고요. 내일은 화장 이빠이 진하게 해가지고 옷도 완전 섹시하게 쫙 찢어진 거 막 이런 거 입어가지고 내일은 섹시 모드 할 거예요. 오늘은 청순, 내일은 섹시, 모레는 큐티. 봐라. 매일매일 변하는 봄이 방송에 오신 걸 환영합니다, 여러분. 빠통보험 스님이 별풍선 1개를 선물했습니다. 화장 하나 안 하나 똑같잖아. 떡칠이나 하지 말고. 봄이 검은색 하트 헌터님이 별풍선 1개를 선물했습니다. 미인이 잠꾸러기면 사과 먹고 왕자 올 때까지 잠자자. 나요? 사과 먹고 왕자가 올 때까지 자라고요? 그러면은 맨날 잠방할까? 24시간 잠방? 24시간 잠방할까요? 호호! 왕자님! 나 근데 진짜 오전 내내 봄이 검은색 하트 헌터님이 별풍선 1개를 선물했습니다. 왕자가 안 오면 어찌지? 그러니까 나 오전에 내내 나 진짜 나 너무 다 새로 오신 분들하고 방송을 해가지고 너무 다 착하신 거야 사람들이. 이제야 좀 빠통보험 스님이 별풍선 1개를 선물했습니다. 열심히 해도 무차를 파네. 그런 말이 나오냐. 왕자가 왔다가도 도망간다. 어제 농사는 뭐였어요? 어제 농사는 비닐 치고 왔어요. 비닐. 열심히 해도 모자를 파네. 그런 말이 나오냐고? 열심히 해도 봄이 vs 콩댕장님이 별풍선 1개를 선물했습니다. 노방종 컨텐츠 짜더니 잠방도 계획 중이시구나. 나 잠방 잘해. 집에선 안 하는데 집에선 잠방 안 하는데 아니 농사 지으세요? 네 농사 지어요. 농사가 아니고 잠방 나 어디 가면은 잠방 잘해.
집에서는 안 하지만 밖에선 잘해. 요즘에 근데 안 한 지가 좀 됐지. 꼬니야, 많이 바빴어? 밥도 못 먹을 정도로 바빴어? 맛있군. 싹싹. 맛있군. 꼬랭아, 자고 왔나? 아까 아침에 졸리다 그러더니 한숨 때리고 왔나? 이제야 살아났네. 나 오늘 방송 몇 시에 켰지? 나 오늘 방송 몇 시에 켰더라? 7시? 7시? 맨날 7시에 킬까? 몰라! 모멘님 방송 은근히 재밌네요. 아, 난 원래 대놓고 재밌는데 오늘 별로 노잼이에요. 진짜 오늘은 진짜 노잼이에요, 소냥님. 진짜. 내 거 다시 보기 보시잖아요. 그러면요, 거기 보시면 웃긴 영상 VOD를 보시면 많아요. VOD. 다시 보기는 빠통보험 스님이 별풍선 1개를 선물했습니다. 코로나 걸릴까봐 식당 안 가고 있다 띠부레. 아니, 코로나 걸릴까봐 식당을 안 가는 거는 본인이 코로나 걸릴까봐 식당을 안 간 건데 왜 나한테 띠부레라고 왜 나한테 욕해? 내가 가지 말랬어? 코로나를 내가 만들었어? 아, 코로나 걸릴까봐 본인이 무서워가지고 식당 안 갔는데 왜 나한테 띠부레 그러는 거야? 내가 잘못한 거야? 오! 꼬냐, 고마워. 소냥님에게 구독이 선물을 고마워요. 나 요즘 구독이가 너무 없었는데. 나 구독이가 80명이 넘었었는데 이제 50몇 명밖에 없어. 30명이 줄었어, 구독이가. 고마워, 꼬니야, 고마워. 소냥님 얼른 구독이 해주세요. 봄이 검은색 하트 헌터님이 별풍선 1개를 선물했습니다. 계신 분들 불찜 한 번 갈까요? 5, 4, 3, 2, 1 지금. 5, 4, 3, 2, 1 지금! 아, 배가 안 불러. 어쩌지? 배가 안 부르는데. 핫초코를 먹어볼까? 디저트로다가 핫초코? 디저트로다가 빠통보험 스님이 별풍선 1개를 선물했습니다. 그러게 왜 물어버린다 끼띠끼야. 뭐라는 거야? 왜 자꾸 나한테 욕하는 거야? 이유가 뭐야? 왜 자꾸 나한테 욕하는 거야? 내가 뭘 어쨌다고 나한테 자꾸 욕하는 거야? 아니, 꼬니가 바쁜 게 나 때문에 내가 시킨 것도 아닌데 왜 인자서 와가지고 자꾸 나한테 욕하는 거야? 원투타뿌니님이 별풍선 1개를 선물했습니다. 이리와 내가 10달 동안 배부르게 해줄게. 빠통보험 스님이 별풍선 1개를 선물했습니다. 악 땡장이다 땡장아. 악 땡장이다 땡장아. 나한테는 띠부레야 개떼끼야 이래놓고서는 악 된장이다 땡장아 이러냐? 어쩜 그럴 수가 있냐 너? 어쩜 그렇게 온도차가 그렇게 심하게 날 수가 있냐? 나한테도 봄이다 봄이야 해봐. 또 구독의 선물 고마워요. 원투타뿌니 PK5600 이미 선물 받은 1개월 구독권으로 구독하였습니다. 바람이 너무 많이 불어. 저거 먹어야 돼. 빠통보험 스님이 별풍선 1개를 선물했습니다. 꺼져 개띠띠야. 치. 댕장아, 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 댕장아,
저렇게 언니한테 욕하는 꼬니 오빠 어떻게 생각해? 멋있어 보여? 댕장! 일어나! 옳지! 나이스! 잘했어. 말 잘 들어요, 얘가. 얘 말 잘 들어, 얘가. 일어나! 그러면 일어나요. 빠통보험스님이 별풍선 1개를 선물했습니다. 내 여자한테만 달하면 되는 거지. 아직 없지만 유유 유유. 아, 저는 구독 받아서 뭐라 하기가 그렇다고요? 아, 근데 소장님 구독 받은 거 바로 사용하기 꾹 누르셔야지 왜 아직도 안 누르고 계세요? 그거 구독이 선물 받으면 바로 메시지 창에 그거 사용하기 뜨는데 왜 사용하기 안 누르고 패스했어요? 왜? 안 맛있어요. 야, 꼬냐. 그러니까 제 맘이죠. 아, 맞아. 그건 맞는 말. 인정. 그쵸. 님 맘이죠. 네, 맞아요. 당신 맘이죠. 네. 빠통보험스님이 별풍선 1개를 선물했습니다. 소냥님 어차피 그거 다른 당에서는 무서워. 그 있잖아, 꼬냐. 어차피 내 여자는 없지만 내 여자한테만 잘하면 되지 이랬잖아. 어? 너가 그래서 내 여자가 없는 거야. 지금 그러니까 어떻게 버려요? 왜 버려? 돈 주고 산 걸 왜 버려요? 빠통보험스님이 별풍선 1개를 선물했습니다. 넌 아냐. 봄이 vs 퐁댕장님이 별풍선 1개를 선물했습니다. 우런니 뭐라 하지 말아요. 소중한 봄이짱 예쁜 봄이짱 아껴주세요. 느낌표 슬래시 디발 슬래시 디발 슬래시 디발 슬래시. 근데 색조합이 필요해요. 구독만 많으면. 무슨 소리예요? 구독이 많으면 난 좋아요. 나는 시청자 50명 60명이 난 다 구독이었으면 좋겠어. 무슨 말도 안 되는 소리 하고 있어. 무슨 색조합 같은 소리 하고 있네. 그냥 다 오렌지여도 난 괜찮거든. 열혈님이 버리라고 한 거잖아요. 열혈님이 버리라고. 빠통보험스님이 별풍선 1개를 선물했습니다. 멘탈 안 털리려면 빡시게 굴려야 돼. 멘탈 안 털리려면 확실히 굴러. 요즘엔 나 너무 근데 요즘에는 굴른 지 오래됐지. 지난주에 줄넘기 했구나. 줄넘기 하고. 아니야. 멘탈 빡시게 안 굴러도 멘탈 강해 나. 나 멘탈 겁나 강해. 언니야, 오렌지 대 핑크. 뭐가? 매니저 내놔. 좋게 말해봐요. 예쁘게 말해봐. 봄이야, 매니저 좀 주라. 이렇게 해봐. 봄이야, 매니저 좀 줄래? 이렇게 해봐. 매니저 내놔! 이러지 말고. 예쁘게 말해봐, 예쁘게. 매니저 내놔! 아, 그렇게 말고. 예쁘게 말해보라고. 매니저 주세요. 해봐, 그러면은. 알았어. 얘 진짜 많이 양보했다. 오씨. 빠통보험스님이 별풍선 1개를 선물했습니다. 주기 싫음 말고. 아니, 내 주기 싫다는 건 아니었고. 주기 싫다는 건 아니었는데, 그냥. 야, 매니저가 너무 많아. 지금 댕장이도 매니저고, 헌터도 매니저고, 꼬니도 매니저고. 매니저가 너무 많아. 나 걔 학고방에서 매니저가 뭐가 그렇게 많이 필요해요? 나 학고방에서 매니저 없어도 할 수 있는데 뭐. 와, 추천수 121개야? 대박. 나 오늘 완전 열일했네.
그치? 매니저도 월급 줍니까? 네, 저요, 저기. 그래야 있어 보이지. 아니야. 매니저 월급이 저 베비 되면 주려고, 베비 되면. 여러분들의 추천과 여러분들의 질차시, 네, 제가 제 매니저분들에게 월급을 줄 수 있는 힘이 됩니다. 벌써 5시간이야? 나 오늘 팬가입 7명 받았어. 팬가입 7명 받았고, 오늘 애청자 한 30명 는 것 같아. 추천도 120개가 넘었고, 이거 막 호랭이도 올리고, 꼬니도 올리고, 난리가 났구만. 아주 그냥, 이 사람들이 아주 그냥, 야단 났구만. 내일부터 아침에 조금만 일찍 출근해주세요. 호랭이, 꼬니, 어허, 왜, 유튜브도 하시나? 유튜브 하긴 하는데 이제 막 올리는 단계여가지고 야 꼬랭이도 올리고 꼬니도 올리고 호랭이도 올리고 너무나 나를 너무 사랑해주는 거 아니야? 너무나 내일은 좀 일찍 와. 나 아침에 너무 혼자서 너무 혼자는 아니었지만 너무 날 갈구는 사람이 없었어. 너네가 나를 갈궈줘야 되는데 아침에 날 갈구는 사람 없어가지고 나 너무 텐션이 너무 다운이었어. 다운 텐션. 오늘 여기 너무 오래 있었네. 쪼사삐님이 나 오늘 미션도 줬거든. 쪼사삐님이 오늘 나랑 오늘 아침부터 놀아준 게 쪼사삐다 진짜. 사삐씨 고마워요. 난 이제 오늘 고기 두 마리 회 떴고요. 고기 두 마리 회 떴는데 배가 안 차서 라면 하나 먹었지만 이제 마무리로 핫초코로 마무리할게요. 나 부르지 마! 왜? 오늘 아침에 나랑 계속 놀아줬잖아. 우리 좀 친해졌잖아. 왜 부르지 마? 너무 힘들었어? 채팅 치느라고? 빠통보험스님이 별풍선 1개를 선물했습니다. 그래서 내가 왔잖아 안 갈 거 주니까 근질거렸지. 아니야, 뒤지게 있었다, 아침에. 안 친한데? 왜 안 친해? 난 이제부터 친해질 거야. 난 이제부터 싸삐랑 친해질 거야. 이제 싸삐야, 그럼 나. 오늘 청바지 입었어요. 싸삐야, 이런다. 이제 이러다 보면은 이제 저거 된다. 열혈된다. 나한테 반말 듣는 사람들은 열혈된다. 도라지, 꼬니, 헌터, 수은이. 진짜 내가 반말하는 사람들 다 열혈인 것 같아. 그치? 싸삐. 앞으로 싸삐라고 부를게. 나이가 내 낚시 경력보다 더 어리면서. 맞아요. 차 바꿔서. 우와. 원투타뿌니님이 별풍선 1개를 선물했습니다. 저리 먹는 게 믿으러 가야 하는데 유유 어디로 가는 거야? 내 얼굴? 빠통보험스님이 별풍선 1개를 선물했습니다. 안 친하시다 자나 띠브레야 구독이랑 퀴뷰 드리려고 했는데 키읔 봄이 검은색 하트 헌터님이 별풍선 1개를 선물했습니다. 저리 먹고 뚱으로 갑니다. 미래는 프리패스. 킵뷰가 뭐지요? 킵뷰는 광고 없이 바로 입장하시는 아이템이야. 뒤에 변기통로 같아. 이렇게 먹고 다 여기로 가는 거지. 으쌰. 조사삐님이 별풍선 1개를 선물했습니다. 변기통 씻어보자. 바람이 너무 심해. 신이 누워있어 진짜. 어머나 신이 누워셨어요. 어머나 왜 이러십니까 저한테. 어머나 낚시하러 고기 잡으러 가야겠다.
알았어요. 그만 여유 빠통보용스님이 부릴게요. 네. 별풍선 1개를 선물했습니다. 저러고도 청순한 말이 나오냐 에라이 도둑하면 카메라도 널 버리잖아 빠통아. 네. 저 그만 여유 부리고 고기 잡으러 갈게요. 나 고기 안 잡고 여기서 너무 계속 노가리 까고 있다고 지금. 아, 이것도 소통 중인데 나 지금 소통하고 있는 건데 놀고 있는 거 아니고 소통하고 있는 건데 지금 고기 잡아야지만 내가 뭐 일을 하는 건가? 소통하는 것도 일하는 건데? 빠통보용스님이 별풍선 1개를 선물했습니다. 땅 파야지 어딜 가노 땅 팔아. 땅을 왜 파? 땅을 왜 파? 밭에 가라고? 낙방이야. 네, 낙방이에요. 나 고기 잡아가지고 고기 그래서 회 먹었잖아요. 회 떠먹었잖아요. 낙방이에요. 빠통보용스님이 별풍선 1개를 선물했습니다. 이 바람에 뭔 낚시야 땅 팔아. 기다려봐. 빠통보용스님이 별풍선 1개를 선물했습니다. 여기 파 가냐? 아, 여기 밭 아니야. 여기 밭 아니야. 여기 여기 밭 아니야. 아, 쓰레기 봉투. 쓰레기 봉투가 봄이 vs 콩댕장님이 별풍선 1개를 선물했습니다. 사실 저도 처음에 밭인 줄 알았어요. 네. 아주 아, 나 진짜 아니 어제 아, 어제 나 빠통보험스님이 별풍선 1개를 선물했습니다. 아 이런 썩을 속았네 사기꾼아 띠부레. 내가 어제 도라지 말에 빵 터졌던 게 뭐냐면 내가 이거 이렇게 관리해놨는데 땅 주인이 이거 판다 그러면 어떡하지? 나 그냥 내놓고 나가야 되나 이랬다? 그랬는데 도라지가 하는 말이 지금 그게 관리냐? 나한테 지금 그게 관리냐면서 관리 맞지? 내가 실컷 관리해놨는데 땅 주인이 너무 이제 이뻐가지고 판다고 그러면은 나 쫓겨나야 되잖아. 그랬더니 그것도 관리냐면서. 그럼 아주 관리는 개뿔 소꿉놀이지. 맞아. 관리는 개뿔 그게 소꿉놀이지 관리냐. 맞아. 겁나 웃겼네. 겁나 웃겼어. 근데 뭔가 내가 부정할 수 없는 그런 마음. 그런가? 막. 그게 아니야! 라고 내가 큰 소리를 못 치겠더라. 너무 맞는 말 같았어, 너무. 됐다, 쓰레기. 빠통보험스님이 별풍선 1개를 선물했습니다. 뭐? 별풍선 1개 뭐? 전자녀 어디 갔어, 전자녀? 말해봐. 띠부레 잘못 눌렀다. 말하라고! 숨 넘어가면 기다리다가 숨 넘어갈 뻔했잖아. 가자. 낚시하러 가자. 빠통보험스님이 별풍선 1개를 선물했습니다. 근데 나갔다 와도 전자녀는 되네. 오 신기해. 쓰레기가 여기 밑에 있었네?
언니야 힘내라 힘. 오케이. 아 허리가 너무 아프다 진짜. 그거 며칠 했다고. 그거 며칠 했다고 허리가 되게 아프다 진짜. 아. 힘내라. 여러분 11두산 없나요? 나 지금 현재 10두산인데 11두산 없나요? 나 그럼 힘이 날 것 같아 된장아. 언니가 그러면 힘이 날 것 같아. 13두산만 탔으면 좋겠어. 13두산만. 욕심 안 부리고. 이가소냥 님이 별풍선 11개를 선물했습니다. 와! 아, 빠통보험스님이 별풍선 1개를 선물했습니다. 11두산 받으려면 얼렁 빨리 가서 일해. 아, 고마워. 소냥 고마워. 소냥이가 나이뚜 11두산. 오예. 이가소냥 님이 별풍선 12개를 선물했습니다. 와! 와! 소냥아! 소냥아! 나이스! 소냥아! 나이스! 소냥아! 나이스! 소냥아! 나이스! 소냥아! 소냥아! 소냥! 힘들어. 아닌가 봐. 거기까지였나봐. 아닌가봐. 아, 너무 힘들었어. 아이고 힘들어. 아이고 힘들어라. 아우 갑자기 또 힘들어. 아이고 힘들어. 갑자기 힘들어. 아우 허리야. 부끄럽게 와 그러다 그러니까 나 13두산 아니 13두산까지는 가고 싶었거든. 13두산까지는. 와, 차 뜨겁다. 이가소냥 님이 별풍선 13개를 선물했습니다. 소냥아, 소냥아, 역시 소냥아, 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 왔어, 소냥아. 아우 내 소냥님 고마워요. 또 13두산. 예! 소냥이 빠통보험스님이 나있다. 별풍선 1개를 선물했습니다. 원래 두산은 5단위예요. 아니 원래가 어딨어. 원래 그런 게 어딨어. 그냥 쏘는 사람 두산 타는 사람 마음이지. 부담스럽게 왜 그래요? 예. 부담스럽게 부담 주지 마요. 왜 그래요? 지금 13두산도 지금 엄청나게 지금 애쓰신 건데 가릴 것도 없는데 왜 가리냐고? 야 여기 보여주면 안 돼. 너네들. 빠통보험스님이 별풍선 1개를 선물했습니다. 저 식기가 바람 잡수 있는데 바늘 깨네 아띠브레. 빠통보험스님이 별풍선 1개를 선물했습니다. 아내 띠브레야. 주차왕 김후진님이 별풍선 1개를 선물했습니다. 1428 왔습니다. 1428호성아. 방제 13두산이 먹고 130두산으로 바꾸자고? 너무 말도 안 되는 얘기잖아. 나 130두산 타본 여지까지 한 번도 안 타봤어. 여지까지 130두산 한 번도 안 가봤어. 그냥 나에겐 너무 저거야, 저거. 나에게는 그거는 너무 말도 안 되는 거고, 그게 아니라 일단 여러분 저 낚시하러 갈 건데, 보미님 착하나. 언니 두산 몇 대까지 타봤어요? 언니 지금 조삼비님이 별풍선 1개를 선물했습니다. 나도 이제부터 1000번 왔습니다라 해야겠네. 이가소냥 님이 별풍선 14개를 선물했습니다. 와 14두산